สวัสดีพี่น้องทุกท่านครับผม เมนูบ้านๆ แชนแนลผม พ้อตอนเที่ยงผม อันนี้ก็เที่ยงกว่ามาซาวมื้อนี้ครับผม เนี่ย มีเมนูบ้านๆ มาฝากมาต้อนคือเก่าครับผมนะครับ เมนูเพื่อสุขภาพผม ไข่พะโล้ครับผมเนี่ย ไข่พะโล้ครับผม ฮ้อนๆ ข้าวสวยฮ้อนๆ โอ้ แซ่บครับผม มาเด้อพี่น้องครับผม เมนูเที่ยงครับผม เมนูบ้านๆ แชนแนลผมเนี่ย พ้อตอนเที่ยงก็เมนูเที่ยงมาแล้วครับผม มาเด้อพี่น้องเด้อผม แซ่บคือเก่าครับผมเนี่ย ข้าวสวยฮ้อนๆ โอ้ แซ่บครับผม มาเด้อพี่น้องเด้อผมเนี่ย ไข่พะโล้ฮ้อนๆ ข้าวสวยฮ้อนๆ โอ้ แซ่บครับผม แซ่บคือเก่าครับผมนะครับ เมนูบ้านๆ แชนแนลผม ฝากกดไลค์ กดแชร์ กดติดตามผม เป็นแรงใจผม ในการเฮ็ดคลิปผม คลิปช็อต เป็นยูทูบช็อตครับผม คลิปสั้นครับผม นะครับ มาเด้อพี่น้องเด้อผม แซ่บคือเก่าครับผม ฝากกดไลค์ กดแชร์ กดติดตามผม เนี่ย เมนูบ้านๆ ครับผม ของแท้ผม ไข่พะโล้ร้อนๆ ครับผม ข้าวสวยฮ้อนๆ โอ้ แซ่บครับผม มาเด้อพี่น้องเด้อผม แซ่บคือเก่าครับผม นะครับ ข้าวสวยฮ้อนๆ เนี่ย โอ้ เข้ากันดีครับผม มาเด้อพี่น้องเด้อผม แซ่บคือเก่าครับผม คลิปนี้เอาไว้แค่นี้ผม คลิปหน้าพ้อกันใหม่ผม เมนูบ้านๆ แชนแนลผม กดไลค์ กดแชร์ กดติดตามผม เป็นแรงใจผม คลิปนี้ไปก่อนผม คลิปหน้าพ้อกันใหม่เด้อพี่น้องเด้อผม ขอบคุณหลายๆ ที่เข้ามารับชมผม กดไลค์ กดแชร์ กดติดตามผม คลิปนี้ไปก่อนผม คลิปหน้าพ้อกันใหม่เด้อพี่น้องเด้อผม ขอบคุณหลายๆ ครับผม สวัสดีครับ